हाय फ्रेंड्स वेलकम टू माय चैनल फ्रेंड्स सारी कोत्त इंटरेस्टिंग शॉपिंग व्लॉग तो मैं मुंदुकु वच्चानंडि अलागे मीरंता एंतगानो एदुरु चूस्तुन्नटुवंटि दसरा 2021 कलेक्शन एंटायर कलेक्शन कूडा लेटेस्ट अलागे ऑनलाइन ट्रेंडिंग कलेक्शन अनेदि अर्बास टेक्सटाइल्स लो एट प्रेजेंट ह्यूज वेरैटीस तो निंडुकुंडला उंदंडि इक नुंडि मीकु रेगुलर गा अर्बास टेक्सटाइल्स नुंडि डैली डैली वीडियोस अन्न वस्तायंडि अन्नि कूडानु मनकि लेटेस्ट ट्रेंडी कलेक्शन द बेस्ट प्राइस बेस्ट क्वालिटी फ्रम द मार्केट इंकेंदुकु आलस्यं वीडियो वेल्दामा फ्रेंड्स मी अंदरिकी तेलिसिंदे अर्बास टेक्सटाइल्स द्वारा नेनु पेट्टबोये वीडियो द्वारा इप्पटिवरकु 10,000 पीपल सक्सेस्फुल गा बिजनेस अनेदी रन चेस्तुन्नारनि तेलुसुकोनि चाला चाला हैप्पी। हाय फ्रेंड्स वेलकम टू अर्बास टेक्सटाइल्स। अभी जैसे हम लास्ट वीडियोस में आपको कैटलॉग आइटम्स और फैब्रिक्स के बहुत सारे आइटम्स बताए मैडम, तो अभी जो हम आज जो स्पेशल हम लेके आए हैं आप सबके लिए कस्टमर्स के लिए जो बहुत एक्साइटिंग वीडियो है मैडम ये, और बहुत सारे कस्टमर्स ये वीडियो के लिए बहुत बहुत वेट कर रहे थे मैडम, और बहुत सारे कस्टमर्स हमको रिक्वायरमेंट भी करे कि ये वीडियो रिलीज़ करिए और ये हमको दशहरे का स्टॉक हमें शो कीजिए बोल के। तो हम ये आपके लिए लाए हैं अभी दशहरे का जो स्पेशल 2021 स्टॉक अभी आपके लिए लाए हैं, दसरा स्पेशल स्टॉक मैडम। सो फ्रेंड्स मनम दसरा 2021 स्पेशल सारीस अनि इप्पुडु मनम चूस्तुन्नामंडि फ्रम अर्बास टेक्सटाइल्स। सर मनकु मुंदुगा एम सारी चूपिस्तुन्नारंडि? ये टिश्यू सारी है मैडम, जैसा कि अभी स्टार्टिंग बनारस दसरे में ज्यादातर स्टार्टिंग में बनारस सेल होता है मैडम, तो अभी मैं आपको स्टार्टिंग रेंज से बता रहा हूं मैडम बनारस के सारीस। अच्छा मन की सारी हाई रेंज सारीस కూడా కావాలని చాలా కస్టమర్స్ అడిగారు కదా, సో మనకు ఇప్పుడు అన్ని రేంజెస్ కూడా అవైలబుల్ ఉంటాయా మేడం? जैसे कि बनारस में हमारे पास लास्ट ईयर से ये ईयर में बहुत चेंजेस हुए हैं मैडम, और क्वालिटीज़ में स्टॉक चेंजेस बहुत हुए मैडम, डिज़ाइंस में और क्वालिटीज़ में चेंजेस हुए मैडम। अभी कलेक्शन आया हुआ है मैडम, जैसे हाई रेंज में लास्ट ईयर हमारे पास जो है ना 3000 तक का रेंज था, अभी हमारे पास बनारस साड़ीज में हमारे पास 5000 तक का कलेक्शन है मैडम। ओके सो फ्रेंड्स विंटुन्नारु कदा बनारस साड़ीस लो ऑल रेंजेस अंडी मन की 300 रुपीस नुंडी सारी स्टार्ट अप टू 3000 प्लस वर्क मन की बनारस लो ह्यूज वेरैटी अयिते मन की अवेलेबल उन्नाई। सो मुंदुगा अयिते मन को ब्यूटिफुल लेटेस्ट कलेक्शन आफ् टिश्यू सारी अनेदी इप्पुडु मन चूपिस्तुन्नारु, ब्यूटिफुल सारी अनेदी इप्पुडु ओपन चेस्तुन्नारंडी। सो बॉर्डर्स अनेवैते मन की विधंगा सिल्वर टिश्यू लो वच्चाई, सो इदी मन की पल्लू वस्तुंदी अंड नेक्स्ट ऑल ओवर सारी अंता कूडा मन की विधंगा प्रिंट वस्तुंदंडी, अलागे बॉर्डर लो कूडा डिफरेंट गा मन की विधंगा पोचपल्ली डिजाइन लो मन की विधंगा वच्चिंदी। इदी मन की ब्लौज ओके इदी मन की सारी ना मोत्तंगा हां मैडम ये पूरा सारी रहेगा, सारी अंता कूडा मन की इटुवंटी प्रिंट वस्तुंदी, इदी मन की सारी ऑल ओवर सारी अंता कूडा मन की विधंगा वस्तुंदंडी। सो पैन मन की इटुवंटी प्लेन बॉर्डर वस्तुंदी, दिगुन अयिते मन की सिल्वर टिश्यू पैन इटुवंटी पोचंपल्ली डिजाइन लो वच्चिंदी, चाला सूपर्ब गा उंदी। सो मन की ब्लौज अंडी, ब्लौज विथ बॉर्डर्स इटुवंटिदी। सो इंदुलो मन की मंची कलर कांबिनेशंस कूडा उन्नायंडी। सो एन्नि उंटायि सर इंदुलो कलर्स अनेवि? इसके अंदर 4 कलर्स अवेलेबल है मैडम, इसके अंदर आपको पूरा साड़ी रहेगा मैडम ऐसा। सो मन की आल ओवर सारी अंत मन की प्रिंट वी चूस पैन इंटर सिल्वर बॉर्डर वी सो इदंत मन की गोल जरी उ अला ब्यूटिफुल प्रिंट उधा अलगे दिग्न बॉर्डर चूड्स कॉन्ट्रास्ट चाल ब्यूटिफुल बॉर्डर बॉर्डर मन की डिजाइन उ ब्लौज मन की प्लेन वितौट एनी प्रिंट मन की ब्लौज वस्तुदिजन। इसका प्राइस भी आपको सेम 490 रुपीस रहेगा मैम, 490 रुपीस। सो इंदुलो कोड़ा मनकी 4 कलर्स वस्तुन्नायी अंडी, 4 कलर्स अंटे 4 डिफरेंट डिफरेंट शेड्स ई विधंगा। सो ह्यूज कलेक्शंस तो इप्पुडु अर्बास टेक्सटाइल्स अनेदी निंडुकुंडला उंदंडी, त्वरलोने मीरु विजिट चेयोच्चु, एंटायर कलेक्शन अनेदी मीरु चूडोच्चु, इक नुंडि रेगुलर गा कूडा मीकु वीडियोस वस्तायंडी। सो वन मोर ब्यूटिफुल सारी, सो इदैते मनकि फैब्रिक अनेदी फैंसी लिनिन अनि चेप्तुन्नारंडी। सो मुंदुगा अयिते मनकि ओक सारी ओपन चेसारु, इदि पल्लूना, ये पूरा सिल्वर जरी रहता मैडम, पल्लू पे देखिए पूरा सिल्वर लाइन जरी, इदंता कूडा मनकि ई विधंगा पैन मनकि ई विधंगा सिल्वर टिश्यू बॉर्डर वच्चिंदंडी, ट्रेडिशनल गा उंदी, अलागे दिगुन पेद्द बॉर्डर वस्तुंदी, अलागे ऑल ओवर पल्लू अंता कूडा मनकि ई विधंगा सिल्वर लाइन्स।
ఇప్పుడు మనకి సారీ అనేది ఓపెన్ చేస్తున్నారు. చూడండి లెమన్ ఎల్లో కలర్ ఎంత బ్యూటిఫుల్ గా ఉందో. ఇది మనకి సారీ అన్నమాట, చాలా సూపర్బ్ గా ఉందండి. ఆ ప్రింట్ కూడాను, ఇది ప్రింటే కదా మేడం, ఈ ప్రింట్ మనకి బోర్డర్స్ అనేవి వీవింగ్ బోర్డర్స్ వచ్చినాయండి. బోర్డర్స్ అనేవి మనకి ఎంటైర్లీ వీవింగ్ వచ్చినాయి, బట్ వాటి పైన ఇటువంటి ప్రింట్ చాలా బ్యూటిఫుల్ గా ఉందండి. ఓకే, బ్లౌజ్ ఈ విధంగా వస్తుందండి. ఇస్కా బ్లౌజ్ ఆప్ ఈ ప్లేన్ ఏంగా మేడం, ఈ ప్లేన్ టైప్ బోర్డర్ బ్లౌజ్ అనేది మనకి ఈ విధంగా వస్తుంది. సో బోర్డర్స్ అండి, వీవింగ్ బోర్డర్స్ అయితే ఉంటున్నాయి. సో ఇది మనకి ఆల్ ఓవర్ సారీ అంతా కూడా ఇటువంటి బ్యూటిఫుల్ ప్రింట్, చాలా సూపర్బ్ గా ఉందండి. ఇందులో చాలా మంచి కలర్స్ కూడా ఉన్నాయి. ఇది మొత్తం సారీ అన్న చూడొచ్చు ఎంత బ్యూటిఫుల్ గా ఉందో, చూడండి చాలా సూపర్బ్ గా ఉందండి. లైట్ వెయిట్ రత మేడం, ఎస్ మనకి లైట్ వెయిట్ ఉంటుందండి. సో ఇది మనకి పల్లు, ఏ పల్లు కదా. సో ఇందులో మనకి కలర్స్ ఇసుకే అందర్ ఈ ఏక్ ఆర్ హై దేఖియే మేడం, డిజైన్ టూ డిజైన్స్ అవైలబుల్ రింగ్ మేడం. అచ్చా, ఇందులో మనకి వన్ మోర్ ప్యాటర్న్ అండి. అదైతే మనకి ఈ విధంగా మల్టీ కలర్ లో ఒక రౌండ్ బూటీ లా వచ్చింది. ఇదైతే మనకి ఈ విధంగా సిల్వర్ రింగ్ మేడం, సిల్వర్ బూటీ ఫ్లవర్ లా. ఓకే, పల్లు అనేది సేమ్ అండి. ఈ విధంగా సిల్వర్ లైన్స్ వస్తుంది. పైన కూడా మనకి వీవింగ్ బోర్డర్, పైన చిన్న బోర్డర్ దిగువన పెద్ద బోర్డర్ వస్తుంది. ఆల్ ఓవర్ సారీ అంతా కూడా మనకి ఇటువంటి ప్రింట్ బూటీస్. ఓకే, ప్లెయిన్ బ్లౌజ్ విత్ బోర్డర్స్, విత్ బోర్డర్ yes. అందులో కలర్స్ మీరు చూడొచ్చు ఫ్రెండ్స్ ఎంత బ్యూటిఫుల్ గా ఉన్నాయో. ఆరెంజ్ ఉందండి, లెమన్ ఎల్లో ఉంది, అలాగే గ్రే ఉంది, గ్రీన్ ఉంది, చాలా బ్యూటిఫుల్ గా ఉన్నాయండి. ఓకే సార్, ఇవి మనకి ప్రైస్ ఏంటండి? ఇస్కా ప్రైస్ ఆప్కో ఓన్లీ 550 రూపీస్ రేంజ్ మేడం, 550 రూపీస్. ఈ టిష్యూ ఫ్యాబ్రిక్ హే మేడం. అచ్చా, ఇగైన్ మనకి టిష్యూ ఇస్కా అందర్ ఆప్కో ఈ స్టోన్ వర్క్ హే విత్ మిర్రర్ వర్క్, ఆర్ ఆప్కో ఈ ఎంబ్రాయిడరీ వర్క్ హే మేడం ఫ్లవర్ కి అందర్ దిక్. అచ్చా ఫ్రెండ్స్, మనకి ఈ విధంగా చూస్తున్నారు కదా, టిష్యూ పైన కూడాను బ్యూటిఫుల్ ప్రింట్. ఆ ప్రింట్ పైన కూడా మనకి ఈ విధంగా మిర్రర్ వర్క్ వచ్చిందండి, అలాగే జరీ థ్రెడ్ వర్క్, బీడ్ వర్క్, అలాగే మనకి గోల్డ్ టిష్యూ బోర్డర్స్ వచ్చినాయండి. పైన చిన్న బోర్డర్, దిగువన మనకి పెద్ద బోర్డర్ వస్తుంది. అలాగే కలర్స్ కూడా చాలా సూపర్బ్ కలర్స్ ఉన్నాయండి. సో ఒక సారీ అయితే మనకు ఓపెన్ చేశారు, చూస్తున్నారు కదా. సో ఇది ఇది మనకి పల్లు. ఓకే, అండ్ నెక్స్ట్ ఆల్ ఓవర్ సారీ అంతా కూడా మనకి ఈ విధంగా వస్తుందండి, విత్ ఎంబ్రాయిడరీ వర్క్, చూస్తున్నారు కదా ప్రింట్తో పాటుగా. ఓకే, బ్లౌజ్ అన్నది మనకి ఈ విధంగా, ఎస్ ఈ విధంగా విత్ బోర్డర్స్ ఇది మనకి బ్లౌజ్ ఉంటుందండి. సో ఇందులో కూడా మనకి చాలా మంచి కలర్స్ ఉన్నాయి. ఎస్, ఇందులో ఈ విధంగా మనకి 5 కలర్స్. సో ప్రైస్ ఏంటి సార్? సారీ 550 రూపీస్. సిల్వర్ టిష్యూ బోర్డర్ అయితే వచ్చిందండి. పైన చిన్న బోర్డర్, దిగువన అయితే మనకి పెద్ద బోర్డర్ వస్తుంది. ఆ బోర్డర్ పైన కూడా మనకి బ్యూటిఫుల్ వర్క్ ఉంది. అలాగే ఆల్ ఓవర్ సారీ అంతా కూడా మనకి ఇటువంటి మల్టీ కలర్ థ్రెడ్ వర్క్ ఉంటుందండి. అలాగే సెల్ఫ్ డిజైన్ ఈ విధంగా కూడా. సో డబుల్ టైప్ ఆఫ్ బూటీస్తో ఉంది. సో ఒక సారీ అయితే ఓపెన్ చేశారు, చాలా సూపర్బ్గా ఉందండి. సో ఇది మనకి ప్లెయిన్ బ్లౌజ్ వస్తుంది విత్ బోర్డర్స్. ఇప్పుడు మనకి పళ్ళు, విత్ టాజల్స్ అండి. పళ్ళు అన్నది కూడాను చూడండి, శారీ అనేది ఎంత బ్యూటిఫుల్గా ఉందో, చాలా సూపర్బ్గా ఉందండి. సో మనకి ఇది ఆర్గాంజా, సో మరీ ట్రాన్స్పరెంట్గా ఉంటుందా క్లాత్ అన్నది? మనకి ఈ విధంగా వస్తుందండి. సో ఆర్గాంజాలో కూడా చూడండి ఎంత బ్యూటిఫుల్ డిజైన్స్ వచ్చినాయో. సో ఇవన్నీ కూడా మనకి ఎట్ ప్రెజెంట్ 2021 డిజైన్స్ అండి. ఇవన్నీ కూడాను బ్లౌజ్ అనేది మనకి ఈ విధంగా ప్లెయిన్ వస్తుంది విత్ బోర్డర్స్. ఎస్, చాలా మంచి కలర్స్ ఉన్నాయండి, ఎల్లో, పింక్, బ్లూ, ఆరెంజ్, చాలా సూపర్ గా ఉంది. ప్రైస్ 590 రూపీస్ ఓన్లీ. ఈ ఫ్యాన్సీ లినిన్ సారీ హే మేడం, ఇస్కే ఉపర్ ఆప్కో సిల్వర్ జరీ వర్క్ రహేంగా దేఖియే మేడం కూడా. అచ్చా, మనకి ఈ డిజైన్ ఎస్, ఈ బాందిని బూటీస్ అనేవి లాస్ట్ ఇయర్ కూడా వచ్చినాయి కదా. లాస్ట్ టైం షిబోరి మే జ్యాదా సార్ ఆప్కో చల్తా థా మేడం, అభీ యే బాందిని మే ఆయా దేఖియే మేడం. అచ్చా, మనకి లాస్ట్ టైం ఎక్కువగా షిబోరి డిజైన్ వచ్చిందండి. ఇప్పుడైతే మనకి ఇది బాందిని ఫ్యాబ్రిక్ ఏమ ఉంటుందండి? ఈ ఫ్యాన్సీ లినిన్ ఫ్యాబ్రిక్ హే మేడం. అచ్చా, మనకి ఫ్యాన్సీ లినిన్ అండి, లినిన్ ఫ్యాబ్రిక్ పైన. సో ఇటువంటి బాందిని బూటీస్ చాలా సూపర్బ్ గా ఉందండి. సో ఈ విధంగా వీవింగ్ సిల్వర్ బోర్డర్ వచ్చిందండి పైన చిన్నగా, అండ్ దిగువన అనేది ట్రెడిషనల్ బోర్డర్స్, చూస్తున్నారు కదా ఎంత బ్యూటిఫుల్గా ఉన్నాయో. పికాక్ డిజైన్లో వచ్చింది. అండ్ నెక్స్ట్ ఆల్ ఓవర్ సారీ అంతా కూడా మనకి ఇటువంటి బాందిని బూటీ. సో ఇది మనకి బ్లౌజా, ప్లెయిన్ బ్లౌజ్ వస్తుందండి విత్ బోర్డర్స్. ఎస్, పళ్ళు పళ్ళు అండి.
ఎస్ పల్లు అనేది మనకి ఈ విధంగా సిల్వర్ లైన్స్ తో వస్తుంది సో సారీ ఓవరాల్ లుక్ అయితే ఈ విధంగా ఉంటుందండి చాలా సూపర్బ్ గా ఉంది సో అన్ని కూడా మనకి ట్రెడిషనల్ కలర్స్ అండి సో మనకి ఫ్యాబ్రిక్ అనేది లెనిన్ ఉంటుంది లెనిన్ ఫ్యాబ్రిక్ పైన ఇటువంటి బ్యూటిఫుల్ డిజైన్ బాంధనీ బూటీస్ ओके इंद्र इनका चाला डिजाइन्स होना है फ्रेंड्स बहुत सारे डिजाइन्स अभी आपको अभी जैसा वीडियो लेंथी होने की वजह से आपको एक 1122 सारी आपको सैंपल बता रहे हैं मैडम जैसा कस्टमर हमारे पास अगर विजिट करेंगे या फिर व्हाट्सएप से कांटेक्ट करेंगे तो वो हम आपको उनको पूरा बता सकते हैं मैडम ओके प्राइस इसका प्राइस आपको ओनली 590 रुपीस रहेंगे 590 रुपीस ये ऑर्गेंजा फैब्रिक रहेगा मैडम ऑर्गेंजा ना चाला सॉफ्ट गा उंदंडी सॉफ्ट रहता मैडम अच्छा सॉफ्ट ऑर्गेंजा और ये आपको ये जरी रेनबो जरी टाइप आपको लाइंस रहेंगे यस ఈ లైన్స్ కూడా మనకి ఈ విధంగా చూడండి ఎంటైర్లీ మనకి ఈ విధంగా షైనింగ్ వస్తుందండి ఆ వర్క్ కూడా చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో చాలా సూపర్బ్ గా ఉంది ఇందులో కూడా మనకి ఎంటైర్ మనకి థ్రెడ్ ఎంబ్రాయిడరీ వర్క్ వచ్చిందండి సో మనకి హ్యాండ్ తో కుట్టినట్టు అనిపిస్తుందండి అంటే హ్యాండ్ ఎంబ్రాయిడరీ వర్క్ లా అనిపిస్తుంది అంత నీట్ గా అంత బ్యూటిఫుల్ వర్క్ తో అయితే ఉంది మేడం ఈ వైట్ కలర్ ఎంబ్రాయిడరీ థ్రెడ్ డిఫరెంట్ హై యా మల్టీ డిఫరెంట్ హై మేడం yes. ఇస వీడియో మే కస్టమర్స్ కు ఈ ప్రింట్ దకింగా మేడం ये प्रिंट नहीं है ये 100% थ्रेड वर्क है मैडम यस टोटल కూడా మనకి ఇదంతా కూడా థ్రెడ్ వర్క్ అండి సో మొత్తం థ్రెడ్ వర్కే ఉంది ఇది ప్రింట్ కాదు అలాగే ఫ్యాబ్రిక్ కూడా ఆర్గాంజానా చాలా సాఫ్ట్ గా ఉండండి ఇప్పుడు స్టార్టింగ్ లో పల్లు ఆ జాయింగా మేడం యస్ ఇది మనకి పల్లు ఓకే నాకు ఈ ప్లేన్ బ్లౌజ్ ఆ జాయింగా మేడం अच्छा इध मन की ब्लौज विथ बॉर्डर्स वस्त मन की कॉन्ट्रास्ट कलर बॉर्डर वस्तो आ बॉर्डर कलर मन की ब्लौज इपड़ मन की आल ओवर सारी अंत यदि मन की सारी अंडी सारी मन की हाफ आफ् दि सारी मन की ओवराल फुल वर्क वस्तु रिमेनिंग अंत मन की फ्रिल्स कुर्चील दी विधा चाल सूपर ऐसी इंदो कलर्स चूड़ी ఈ విధంగా కాంట్రాస్ట్ అంటే కాంట్రాస్ట్ కలర్ అండి అలా కాకుండా ఈ విధంగా సెల్ఫ్ కలర్స్ లో కూడా మనకి ఈ విధంగా అవైలబుల్ ఉన్నాయి ఓకే సో ప్రైస్ ఏంటి సార్ ఇవి ప్రైస్ ఆప్కు ఓన్లీ 590 రూపాయస్ రేంజ్ మేడం 590 రూపాయస్ ఓన్లీ ఇస్కో ఫ్యాబ్రిక్ ఆప్కు ఈ విస్కోస్ జార్జెట్ రతా మేడం విస్కోస్ జార్జెట్ అచ్చా ఫ్రెండ్స్ మీ అందరికీ తెలిసిందే కదా విస్కోస్ సారీస్ అంటేనే చాలా లైట్ వెయిట్ ఉంటాయి సో అటువంటి బ్యూటిఫుల్ సారీ అండి విత్ టాజిల్స్ వచ్చింది అండ్ నెక్స్ట్ ఆల్ ఓవర్ సారీ అంతా కూడా మనకి ఇటువంటి స్టిచ్ అండి చూడండి హ్యాండ్ ఎంబ్రాయిడరీ వర్క్ లా వచ్చింది ఎంటైర్ కూడాను సో అది కూడా మల్టీ కలర్ థ్రెడ్ వర్క్ తో బ్యాక్ సైడ్ కూడా మీరు చూడొచ్చు ఈ విధంగా ఉండండి సో మనకి విస్కోస్ జార్జెట్ విస్కోస్ క్లాత్ అంటేనే లైట్ వెయిట్ ఉంటుందండి అలాగే చాలా సాఫ్ట్ గా ఉంటుంది సో ఇందులో మనకి జరీ బోర్డర్ వచ్చింది పైన దిగున చూస్తున్నారు కదా పైన దిగున ఇటువంటి జరీ బోర్డర్స్ వచ్చనే ప్లస్ ఆల్ ఓవర్ సారీ అంతా కూడా మనకి ఇటువంటి థ్రెడ్ ఎంబ్రాయిడరీ వర్క్ తో ఓకే బ్లౌజ్ ఎలా వస్తుందండి బ్లౌజ్ అప్పుడు ప్లేన్ అయ్యా మేడం అచ్చా ఆల్ ఓవర్ సారీ అంతా బూటీస్ ఉండేటప్పుడు మనకి ప్లేన్ వస్తుందండి సో ఇందులో కూడా చాలా మంచి కలర్స్ ఉన్నాయండి చూస్తున్నారు కదా కలర్స్ అనేవి కూడాను సో ప్రైస్ ఏముంటుందండి ఇస్కా ప్రైస్ ఆప్కు ఓన్లీ 620 రూపాయస్ రేంగా మేడం 620 రూపాయస్ సర్ మనకి ఈసారి దసరా కలెక్షన్స్ లో yes పూర ఎక్కడం ఫోల్డ్ రియా తా పూరా సారీ విస్కోల్ జార్జెట్ బలే తో ఆప్కు ఎక్కడం పూరా సాఫ్ట్ రేంగా మేడం yes చాలా సాఫ్ట్ గా ఉంటాయండి సారీస్ అనేవి సో మనకి చాలా లైట్ వెయిట్ ఉంటాయి చాలా సాఫ్ట్ గా ఉంటాయి ఈ సారీస్ అనేవి సో మనకి ఇప్పుడు ఈ జార్జెట్ సారీస్ అన్నారు కదా ఈ సారీ కలెక్షన్ అనేది ఏ ప్రైస్ నుండి ఏ ప్రైస్ వరకు ఉంటాయండి జార్జెట్ లో జార్జెట్ సారీస్ మే స్టార్టింగ్ మేడం మనారి పాస్ 300 రూపాయస్ లేక 3000 రూపాయస్ తక్కే హంగే మేడం అంటే ఒరిజినల్ జార్జెట్ సారీస్ కూడా ఓకే సో ఈ సారీస్ అయితే మనకి 620 రూపాయస్ అండి ఖాదీ లెనిన్ క్లాత్ హై మేడం ఇయ ఖాదీ లెనిన్ లెనిన్ క్లాత్ హై మేడం ఇస్కే ఉపర్ ఆప్కు मल्टी थ्रेड वर्क रहेगा और इसका आपको ये बॉर्डर जो है सॉफ्ट टिश्यू बॉर्डर रहेगा मैडम इसका सॉफ्ट टिश्यू बॉर्डर रहेगा ओके चाल डिफरेंट ఉందండి ఇది వరకు అంటే మనకు ఓన్లీ టిష్యూ బోర్డర్ ఉండేది బట్ ఆ టిష్యూ బోర్డర్ కూడా మనకి ఈ విధంగా చూస్తున్నారు కదా సిల్వర్ పైపింగ్ లా వచ్చింది అండ్ నెక్స్ట్ మనకి ఇది పల్లునా ఇప్పుడు స్టార్టింగ్ మే పల్లు అయ్యాయి మేడం ఇది మనకి పల్లు అండి పైన మనకి చిన్న బోర్డర్ వస్తుంది ఈ విధంగా పైన మనకి చిన్న బోర్డర్ వస్తుంది అదే డిజైన్ లో మనకి దిగువన పెద్ద బోర్డర్ అలాగే మనకి సారీ అంతా కూడా మళ్ళీ అగైన్ థ్రెడ్ వీవింగ్ వచ్చిందండి ఇదంతా కూడా మనకి థ్రెడ్ వర్క్ అలాగే సారీ అంతా కూడా మనకి ఇటువంటి బూటీస్ ఇవి మనకి సిల్వర్ జరీ థ్రెడ్ తో మనకి బూటీస్ వచ్చాయండి నెక్స్ట్ సారీ కూడా ఏ సారీ అంతా కూడా మనకి ఈ విధంగా లైన్ డిజైన్ అయితే కనిపిస్తుంది ఓకే ఫ్యాబ్రిక్ అయితే ఇది మనకి ఖాదీ లెనిన్ ఓకే అండ్ నెక్స్ట్ ఇప్పుడు మనకి ఇది బ్లౌజ్ బ్లౌజ్ అనేది కూడా yes బ్లౌజ్ అనేది కూడా ఎంటైర్లీ మనకి ఈ విధంగా టిష్యూ వస్తుందండి విత్ బోర్డర్స్ అండ్ నెక్స్ట్ ఇది మనకి ఆల్ ఓవర్ సారీ అంతా కూడా చాలా సూపర్బ్ గా ఉండండి అండ్ నెక్స్ట్ ఫ్యాబ్రిక్ కూడా చాలా డిఫరెంట్ గా ఉంది
సో మనకి చూడటానికి అది స్టిఫ్లా అనిపించినా మనం పట్టుకుంటే చాలా సాఫ్ట్గా ఉందండి. చాలా సాఫ్ట్గా ఉంది. ఓకే చాలా బ్యూటిఫుల్ కలర్స్ అయితే ఉన్నాయండి ఇందులో. అలాగే లైట్ వెయిట్ ఉన్నాయండి. ఈసారి వచ్చినటువంటి ఎంటైర్ కలెక్షన్ కూడా మనకి చాలా లైట్ వెయిట్ ఉంది. అలాగే స్కిన్ ఫ్రెండ్లీ ఉందండి ప్రతిసారి కూడాను. 650 రూపీస్ కలర్స్ అయితే మనకి ఇందులో 5 కలర్స్ వరకు మనకి అవైలబుల్ ఉన్నాయండి. జరీ ఉందండి చూస్తున్నారు కదా, అంటే కోటా సిల్క్ ఇది. ఎస్ కోటా సిల్క్ సారీ అండి. సో ఇది మనకి పళ్ళు అండ్ నెక్స్ట్ మీరు ఫ్యాబ్రిక్ అనేది కూడా మీకు జూమ్ చేసి దగ్గరగా నేను చూపిస్తున్నాను మీరు చూడొచ్చు. చాలా సాఫ్ట్గా ఉందండి, అంటే పట్టు సారీ మాదిరిగా చాలా సాఫ్ట్గా అయితే ఉంది. అలాగే మనకి ఇది కోటా ఉన్నప్పటికీ దానిలో మనకి ఈ విధంగా జరీ కూడా ఉందండి సెల్ఫ్ షైనింగ్తో, చాలా బ్యూటిఫుల్గా ఉంది. అలాగే వాటిపైన వచ్చినటువంటి ఎంటైర్లీ ఎంబ్రాయిడరీ వర్క్ చూస్తున్నారు కదా, ఎంతటి బ్యూటిఫుల్ డిజైన్ ఉందో, చాలా సూపర్గా ఉందండి. సో రౌండ్ బూటీస్ వచ్చినాయి, అందులో కూడా వర్క్ కూడా మనకి 3 to 4 టైప్స్ డిఫరెంట్గా వచ్చిందండి. ఇది ఒక డిజైన్ ఉంటే ఇలా ఒక డిజైన్ ఉంది. అలాగే రౌండ్ బూటీస్ చూస్తున్నారు కదా ఎంత బ్యూటిఫుల్గా ఉందో. ఓకే మనకి ఇందులో బ్లౌజ్ ఏ విధంగా వస్తుందండి? విత్ బోర్డర్స్ మనకి బ్లౌజ్ అన్నది ఈ విధంగా వస్తుంది. అండ్ నెక్స్ట్ ఆల్ ఓవర్ శారీ అంతా కూడా మనకి ఇటువంటి బూటీస్తో డిజైన్, ఫుల్ డిజైన్ అయితే వస్తుందండి. రిమైనింగ్ అనేది మనకి ఈ విధంగా ఫ్రిల్స్లో ఇటువంటి డిజైన్ చాలా సూపర్గా ఉందండి. సో ఇందులో కూడా చాలా మంచి కలర్స్ అయితే ఉన్నాయి. ఓకే సో మనకి ఈ ఎంబ్రాయిడరీ డిజైన్ ఏదైతే చూస్తున్నారో ఇందులో డిఫరెంట్ డిఫరెంట్ డిజైన్స్ అయితే మనకి అవైలబుల్ ఉన్నాయి. సో 4 to 5 కలర్స్ ప్రైస్ అండి? ₹690 ఓన్లీ. చాలా సూపర్గా ఉందండి. అచ్చా ఆర్గాంజానా చాలా సాఫ్ట్గా అయితే ఉన్నాయండి శారీస్ అనేవి. ఎస్ ఈసారి వచ్చినటువంటి శారీస్ అన్ని కూడా ఇప్పుడు మనకి వీడియోలో చూపించడం అన్నీ కూడా చాలా వరకు సాఫ్ట్ క్వాలిటీ అండి. జరీ వీవింగ్ బార్డర్ అండి, పైన మనకి ఈ విధంగా చిన్న బార్డర్ వస్తుంది, దిగువన మనకి ఈ విధంగా పెద్ద బార్డర్ ఉంటుంది. అండ్ నెక్స్ట్ ఆల్ ఓవర్ శారీ అంతా కూడా మనకి ఒక బ్యూటిఫుల్ ప్రింట్ ఉంది ఆల్ ఓవర్. ఎస్ ఇది మనకి పళ్ళు. ఎస్ ఆల్ ఓవర్ శారీ అంతా కూడా. ఓకే అచ్చా మనకి ఆల్ ఓవర్ శారీ అంతా కూడా మనకి ఈ విధంగా ప్రింట్ వచ్చేటప్పటికి మనకి బ్లౌజ్ అనేది ఇలా ప్లెయిన్ వస్తుంది అనమాట విత్ బార్డర్స్. సో అది కూడా మీరు చూడవచ్చు ఈ విధంగా లైన్స్లా ఎలా ఉందో ఫ్యాబ్రిక్ అన్నది. సో ఇది మనకి ఆల్ ఓవర్ శారీ అంతా ఈ విధంగా వస్తుందండి. చాలా డిఫరెంట్ అంటే న్యూ డిజైన్ అని మీకు ఈ విధంగా చూపిస్తున్నాం. ఇలాంటి ప్రింట్ ఇలాంటి డిజైన్స్లో కూడా చాలా నెంబర్ ఆఫ్ డిజైన్స్ అయితే మనకి అవైలబుల్ ఉన్నాయి. సో ప్రైస్ ఏంటండి? ₹690. సో అన్నీ కూడా బ్యూటిఫుల్ కలర్స్ ఉన్నాయండి. మనకైతే ఒక బ్లూ కలర్ అనేది ఓపెన్ చేశారు. సో బోత్ సైడ్స్ మనకి ఈ విధంగా సిల్వర్ బార్డర్, పైన మనకి ఇటువంటి చిన్న బార్డర్ వస్తుందండి, అలాగే దిగువన పెద్ద బార్డర్, ఈ విధంగా సిల్వర్ టిష్యూ బార్డర్ వచ్చింది. దానిపైన కూడా ఎంటైర్లీ ఇటువంటి బ్యూటిఫుల్ ఎంబ్రాయిడరీ బూటీస్ అండి, ఎంత బ్యూటిఫుల్గా ఉందో. అండ్ నెక్స్ట్ శారీ అంతా కూడా చూస్తున్నారు కదా ఎటువంటి బూటీస్ ఉన్నాయో. సో ఫ్యాబ్రిక్ అన్నది మనకి సాఫ్ట్ ఆర్గాంజా ఉంటుంది కదా. మనకి చాలా వరకు ఎంబ్రాయిడరీ డిజైన్ ఎక్కువ వచ్చినాయా? ఎంబ్రాయిడరీ డిజైన్ మే ఆప్కు డిఫరెంట్ ప్యాటర్న్స్ ఐంగే మేడం ఆర్ డిఫరెంట్ డిఫరెంట్ క్వాలిటీస్ ఐ మేడం ఎంబ్రాయిడరీ. ఓకే సో మనకి అలాగే పళ్ళు చూడొచ్చండి, బ్యూటిఫుల్ టాజల్స్ తో వచ్చింది. సో శారీ అనేది మనకి ఇది ఆర్గాంజా ఫ్యాబ్రిక్, లైట్ వెయిట్ అలాగే సాఫ్ట్ ఆర్గాంజా అండి. ఓకే ఓకే సో మనకి బ్లౌజ్ అనేది ఈ విధంగా ప్లెయిన్ వస్తుందండి. ఓకే అండ్ నెక్స్ట్ శారీ అనేది ఫ్రిల్స్ దగ్గర మనకి ఇటువంటి డిజైన్ ఉంటుంది, చాలా సూపర్గా ఉందండి. సో ఇందులో అయితే మనకి ఇటువంటి కలర్స్. ప్రైస్ అండి? ₹690. సాఫ్ట్ పట్టు శారీస్ అన్నవి కూడాను ద హ్యూజ్ కలెక్షన్ ఇప్పుడు అర్బాస్ టెక్స్టైల్స్లో మనకి అవైలబుల్ ఉందండి. అవి కూడాను లేటెస్ట్ ట్రెండీ డిజైన్స్,
కాంట్రాస్ట్ కలర్ లో పల్లు బోర్డర్ అనేది వస్తుంది. అలాగే వీవింగ్ కూడా మీరు చూడొచ్చు ఎంత బ్యూటిఫుల్ గా ఉందో. సో పైన బోర్డర్ అనేది మనకి ఈ విధంగా వచ్చిందండి. ఆల్ ఓవర్ ఇదంతా కూడా మనకి వీవింగ్ ఉంటుంది. అలాగే ఈ సారీ స్పెషల్ ఏముందంటే చాలా లైట్ వెయిట్ చాలా కంఫర్టబుల్గా ఉండేటటువంటి బ్యూటిఫుల్ ఒరిజినల్ సాఫ్ట్ బనారస్ శారీస్ అంట ఇవన్నీ కూడాను. సో దిగువనైతే మనకి ఇటువంటి బిగ్ బోర్డర్ వస్తుంది. సో ఇందులో మనకి గోల్డ్ అండ్ సిల్వర్ కాంబినేషన్లో ఉన్నాయండి. సో ఈ విధంగా సిల్వర్లో ఉన్నాయండి, అలాగే గోల్డ్లో కూడాను. మనకి ఇది సిల్వర్ లో అండి. సో పింక్ అండ్ బ్లూ కాంబినేషన్ అండి. బ్లౌజ్ కూడా మనకి రిచ్ బ్లౌజ్ వస్తుందండి. ఓకే, విత్ టాజల్స్ వస్తుంది పళ్ళు అనేది. సో సిల్వర్ అయినా గోల్డ్ అయినా సరే చాలా లైట్ వెయిట్ ఉన్నాయండి. ఫ్యాబ్రిక్ అనేది పట్టుకొని కూడా చూసాను, మంచి హై క్వాలిటీ. ఇది మనకి బ్లౌజ్ టైప్ బ్లౌజ్ రింగ మేడం, డిజైనర్ వెర్జన్. yes, బ్లౌజ్ అండి. మనకి ఈ విధంగా బ్లౌజ్ వస్తుంది విత్ బోర్డర్ రింగ మేడం, గోల్డ్ కు గోల్డ్ రింగ మేడం బ్లౌజ్. yes, విత్ బోర్డర్స్ రింగ, ఆపు హ్యాండ్స్ పే బోర్డర్ రింగ మేడం ఈ పూర. సో చూస్తున్నారు కదా గోల్డ్ లో మనకి ఈ విధంగా yellow అండ్ బ్లూ కలర్ కాంబినేషన్ ఉందండి. చాలా డిఫరెంట్ అండ్ యూనిక్ కలర్ కాంబినేషన్స్ అని చెప్పొచ్చు. చాలా సూపర్బ్ గా ఉన్నాయి. సో ప్రైస్ ఏంటండి? ఇస్కా ప్రైస్ ఆపు ఓన్లీ 890 రూపాయస్ రేట మేడం. 890 రూపాయస్, 90 రూపాయస్ రేంగ మేడం ఇస్కా ప్రైస్. ఓకే, చాలా సూపర్ గా. ఇవి మనకి ప్రీవియస్ లో కూడా వచ్చాయి కదా, అప్పుడు ఎంత ఉండేదండి ప్రైస్ అనేది? ఇస్కా ప్రైస్ లాస్ట్ మేడం 1250, 1350, 1450 తా మేడం. yes, అబి ఇస్కా ప్రైస్ కమ్ హోగయా మేడం ఇస్కా. ఔర్ ఉస్కే డిజైన్స్ చేంజ్ సే, అబి జో లేటెస్ట్ డిజైన్స్ సే, ఈ ఆపు నే లేటెస్ట్ డిజైన్స్ సే మేడం. yes ఫ్రెండ్స్, మనకి సాఫ్ట్ పట్టు లో కూడా చాలా నంబర్ ఆఫ్ డిజైన్స్ అయితే మనకి ఎట్ ప్రెజెంట్ అవైలబుల్ ఉన్నాయి. అందుకని చెప్పి మీకు చూపించడం జరుగుతుంది. ఈ సారీ కాస్ట్ అయితే మనకి 890 రూపీస్. సిల్వర్ అయినా గోల్డ్ అయినా సేమ్ ప్రైస్ ఉంటుందండి.